ప్రేమించకపోతే చనిపోతా, యువకుడి వేధింపులతో బాలిక ఆత్మహత్య. ప్రేమించకపోతే చనిపోతానని యువకుడి వేధింపులతో మనస్తాపానికి గురైన ఓ బాలిక ఆత్మహత్య చేసుకుంది. ఈ ఘటన ఖమ్మం జిల్లా ఖమ్మం రూరల్ మండలం వెంకటగిరిలో శుక్రవారం జరిగింది. గ్రామానికి చెందిన బాలిక స్థానిక ప్రభుత్వ పాఠశాలలో 10వ తరగతి చదువుతుంది. అదే గ్రామానికి చెందిన పేరబోయిన సాయికృష్ణ 20 సంవత్సరాలు తనను ప్రేమించాలని నిత్యం వేధించేవాడు. గురువారం తనను ప్రేమించుకుంటే చచ్చిపోతానని బాలికను బెదిరించాడు. దీంతో మనస్తాపం చెందిన బాలిక పురుగు మందు తాగింది. ఆసుపత్రిలో చేర్చగా చికిత్స పొందుతూ అక్కడికక్కడే మృతి చెందినది.